มาเด้อค่ะ แดดร่มลมตกกับสาวอีสานบ้านทุ่งค่ะ มื้อนี้ส้มตำแซ่บๆ พอดีก็ไปตลาดมาค่ะ ได้ไส้กรอก อันนี้จะเป็นไส้กรอกวุ้นเส้น เป็นไส้กรอกหมูค่ะ ไส้กรอกหมู ก็เลยจะกินส้มตำแซ่บๆ จัดไปนะคะ ตำเส้นหมูยอ แล้วก็ขนมเส้น เป็นตำซั่ว คิดอยากเนาะค่ะเนาะ เป็นตำซั่วขนมเส้นใส่หมูยอนำ ตัวปู คิดอยากกินส้มตำอะค่ะ ก็คือมีต้นอยู่หลังบ้าน ก็ตอยลงมาตำ คิดอยาก กรอบ ขนมเส้นนี่ก็เป็นขนมเส้นแห้งค่ะ เขาลวกไว้แล้ว ต้มไว้แล้ว เขาก็เอามาตำ สมใจอยากค่ะ นัว ปลาร้านัวรับรอง มักไผมักมัน แซ่บไผแซ่บมันเนาะค่ะเนาะ กับสาวอีสานบ้านทุ่งค่ะ คือก็มักกินส้มตำอยู่แล้วค่ะ คิดอยากสิกิน หิวก็ตำกิน ว่าตำบ่เผ็ดเลยค่ะ เผ็ด เผ็ดสะใจ ตำซั่วหมูยอ กินกับแหนม เอ้ย กินกับไส้กรอก แซ่บๆ นัวๆ กับสายสันลูกทุ่ง ตำซั่วหมูยอกินกับไส้กรอกค่ะ